안녕하세요, 민튜브의 민입니다. 안녕하세요, 민튜브의 민입니다. 네, 오늘은 파도리 해수욕장에 도착했습니다. 네, 제가 오랜 시간을 걸쳐 왔죠. 물이 엄청 많아요. 물이 지금 썰물이어가지고 그나마 깨끗합니다. 네. 오! 우와. 그리고 완전 돌이 엄청 많은데 또 제가 돌 전문가 아니겠습니까? 이거 보세요. 이게 그 바로 시글라스입니다. 시글라스는 바다에 이렇게 버려진 유리들이 마모돼 가지고 이렇게 생기는 유리거든요. 이건 유리입니다. 여러분들 절대 뾰족한 거는 가져가시면 안 되는데 이게 약간 흠집이 나 있네요. 그러면 이거는 버려! 시글라스가 여기 엄청 많은 데였는데 약간 조금 없어졌습니다. 오, 깜짝이야. 오, 깜짝이야. 깜짝 놀랐네. 깜짝 놀랐습니다. 자, 여러분들 여기까지. 우와, 이거 해조류 보이십니까? 이게 바로 바다라는 증거입니다, 여러분들. 제가 조금 물을 천천히 올라가는데 보이십니까? 이거 파도가 점점 세지는데. 여러분들 이런 거, 그리고 자, 여러분들 한번 여기에도 시글라스 있네요. 이것도 뭐 나쁘진 않은 것 같습니다. 이거 일단은 둥근 돌 발견. 둥근 돌. 제가 조금 위치를 이동해가지고 찍어보도록 하겠습니다. 네, 여러분들 여기 시글라스 보이십니까? 이게 바로 자연입니다. 여러분들 해가 지기 시작합니다. 망했어. 와, 이거 고등인데 여러분들, 저거 이렇게, 이거 고등이에요. 고등. 여러분들 이거 고등입니다. 고등. 여러분들 왕고등을 발견했습니다. 아까에 비해서 엄청 큽니다. 와, 이거 엄청 큰데? 와, 딱 붙었습니다. 이거는 만지면 안 되겠다. 이게 바로 전설의 사과조개입니다. 이거는 절대 떨어지지 않습니다. 아무리 때려야 해도 절대 안 떨어집니다. 얘는 딱 붙어 있어야 돼. 여러분들 이거 빨간색 돌입니다. 이거 처음 보는데 이거 일단은 킵을 하도록 하겠습니다. 네, 여러분들 동굴로 들어가서 동굴로 들어가는 게 아니라 동굴을 한번 가보도록 하겠습니다. 이거 뭐지? 주황색 돌이랑 빨간색 돌이 합쳐서 주빨돌이 네, 발견됐습니다. 파도리엔 진짜 신기한 것들이 많네요. 다시 동굴로 들어가 보도록 하겠습니다. 네, 저기가 바로 여기가 바로 동굴입니다. 네, 구멍돌입니다. 구멍돌. 돌도 점점 많이 발견되고 있고요. 네, 여러분들 파도 소리가 지금 들리고 있습니다. 저거 뭐지? 저기 절벽에 소나무랑 꽃이 피어 있습니다. 네, 굴도 발견됐습니다. 네, 굴. 신기한 돌들이 많습니다. 파도가 엄청나게 휘몰아칩니다. 저기 갈매기도 보입니까? 갈매기 저거 갈매기인데요.
저거 뭐죠? 넷입니까? 저거 외계인인가? 저거 뭐야? 저거 뭐냐고? 네, 지금까지 저가 주작을 쳤습니다. 우와! 아, 이거 무슨 해일 일어나는 것 같네. 해일. 앞으로 쭉쭉 갑시다. 앞으로. 에? 네, 여러분들 지금 여러분들은 나무가 통째로 뽑힌 장면을 보고 계십니다. 꼽힌 거 보이십니까? 여러분들 저기 스폰지 덩어리가 있. 여러분 지금 우리는 저 동굴을 들어갈 겁니다. 큰일 났어. 네 여러분들 이제 파트 1은 일단 끝났습니다. 두 번째 영상으로 다시 뵙겠습니다. 안녕.